ก็แค่มาหากินยามตายคือกันเบิดนั่นแหละ บ่ว่าเจ้าสิมาเป็นหยังก็ช่าง ทุกอาชีพก็แค่เป็นเครื่องสัมมาอาชีโว หรือประกอบอาชีพ เป็นแค่เลี้ยงชีพ เลี้ยงชีพยามตาย หาอยู่หากินไปแค่ตายนั่นแหละ อย่าหลงมัวเมาในยศถาบรรดาศักดิ์และอำนาจ หน้าที่หรือฐานะการงาน หลายๆ อย่าง ถ้าบ่มีธรรมะ บ่รู้ความเป็นจริงของทุกชีวิต คำว่าธรรมะนี่ก็คือทุกสิ่งทุกอย่างนั่นแหละ ในเรื่องกฎแห่งกรรม ในเรื่องของทุกอย่าง หาความจีรังยั่งยืนตั้งอยู่บ่ได้ สุดท้ายก็แตกดับตายไป ธรรมะคือการกระทำของทุกๆ คน ล้วนแล้วแต่ย้อนคืนมาหาตนเองเบิด เลวตัวเองก็รับผลของเลว ดีตัวเองก็รับผลของดี ที่สุดของธรรมะ บ่ว่าสิเกิดเป็นหยังก็แล้วแต่ในทุกอาชีพสาขาการงาน สุดท้ายสิ่งที่เสมอกันก็คือ ความบ่จีรังยั่งยืนของชีวิต แล้วก็ตาย อนัตตา ถ้าเฮาเข้าใจความจริงของชีวิตตามความเป็นจริงของมันแล้ว ทุกสาขาอาชีพการงาน ก็สามารถเอามาซ่อยเหลือคนได้ อาชีพพวกตำรวจจั่งซี้ บางคนอาจสิเห็นแก่ตัว ใช้อาชีพ ใช้ยศถาบรรดาศักดิ์ บังคับข่มเหงหมู่ก็เป็นไปได้ หรือขูดรีดประชาชนราษฎรก็เป็นไปได้ แต่ว่าถ้าพวกตำรวจและทหารทั้งหลาย เข้าใจชีวิตว่าทุกอย่างบ่จีรังยั่งยืน ทุกอย่างเป็นอนิจจัง เป็นทุกข์ เป็นอนัตตา สัตว์โลกเป็นไปตามกรรม กระทำไปในทางเลว ก็ได้รับผลแห่งความเลว กระทำทางดีก็รับผลความดี พลิกคืนมาใช้อาชีพ ฐานะการงาน ยศถาบรรดาศักดิ์นั้นซ่อยเหลือคนได้ นั่นแหละ ถ้ามีธรรมะคือเห็นความจริง เรื่องกฎแห่งกรรม มันก็สิบ่รังแก บ่เบียดเบียน บ่ทำลาย แล้วก็คอยประคองหมู่คณะ ผู้เป็นหัวหน้าก็ประคองหมู่คณะ และให้ความรู้ที่ถูกต้อง ให้ความรู้ที่เป็นจริง ให้ความรู้ที่นำไปสู่ความพ้นทุกข์ดับทุกข์ได้ แต่ส่วนมากมันบ่ค่อยเห็น ฟังธรรมแล้วว่า มันก็เลยบ่เห็นตามความเป็นจริง